สวัสดีค่ะพี่น้อง มากินข้าวนำกันเลยจ้า หลังจากที่ไหว้พระแล้วค่ะ คุณแม่สุภาพหิวข้าว มื้อเช้ากินข้าวเที่ยง ตอนนี้คันบ่กินเดี๋ยวจะเป็นลม มากินนำกันเด้อค่ะ มา นี่อาหารมาเบิ่ง นี่เขาเรียกอะไร ต้มไก่ สั่งจากเซเว่น มานั่งกินที่ไหน คิดฮอดบรรยากาศหลังฮ้านติแม่ นั่นนี่ติ แม่น แม่น บรรยากาศหลังฮ้านเลย กระดาษเลย มีคนย่องแม่บ่มื้อนี้ กระดาษ มีคนย่องแม่บ่ บ่คือทองกวาว ทองกวาว ทองกวาวสมัย มนต์รักลูกทุ่งนี่แม่ แม่งามงามแม่ นี่ถามเจ๊จอยนี่ เจ๊จอยออนซอนหลายนี่ อันมนต์รักลูกทุ่งเขาก็ต้องเฮ็ดผมจังซี่จ้ะ แม่นบ่ เฮ็ดผมงอๆ มา เจ๊ แม่ข่อยงามบ่ งามคัก มึงแม่ แม่ออนซอนหลาย เจ้าออนซอนหยังขี้โพติ บ่มีติ ขี้โพแล้วบ่มี เจ๊เจ้าบ่ฮู้ดอกความลับนั่น เทปใสพันอ้อมอยู่นั่น บอกแม่คุณแม่ความลับ คุยกันหลังไมค์แม่ ส่วนมากเพิ่นบ่บอกเด้อ ความลับไปถามเพิ่นเด้อ ขอบคุณครับเจ๊ เจ๊จอยออนซอนหลายครับ แม่ข่อยงามหลายครับ มาเด้อพี่น้อง มาเด้อ ต้มไก่ไหมแบบเซเว่น เซเว่น น้องเชอรี่งามนะสุดนี่ โอ้ย เล่นตัวนี้นะเนาะ นี่นาบ่ได้มาบ่ครับ นั่นน่ะจ้อ โอเค โอเค เอา โอ้ เหลือเชื่อ เหลือเชื่อ ขนลุก ขนลุก บารมีพ่อโชคช่วย แม่อวยพร พ่ออวยพร บารมีพ่อแม่ สาธุ สาธุ กว่าจะมาถึงวันนี้ อดหลับอดนอน ปวดหัวบ่แม่นหน่อย ได้นอนมื้อละ 2-3 ชั่วโมงนะครับ ขอบคุณหลายๆ น้องจูไปอาบน้ำ น้ำเพิ่งได้อาบครับ เล่น 2 ทุ่ม แต่ว่าตอนนี้ทุ่ม 35 ครับบอส จะไปอาบน้ำใช้เวลา 5 นาที ครับผม โอ้ย ได้กดร้านให้ ตัวนี้น่ะ ชุดบ่พร้อม แล้วมือจะให้นั่ง ต้มไก่ให้มันต้มเห็ด มีแต่เห็ด แม่ดีใจนำบอสเนาะ บอสบ่ได้นอนพักผ่อนมาหลายมื้อแล้ว โอ้ย สุดยอดเลยครับ ไหลมาเทมา เงินแสนเงินล้านหลายๆ ล้าน ประสบความสำเร็จทุกสิ่งอย่าง แม่อวยพร พ่อแม่อวยพร โชคช่วย โชคช่วย พ่อแม่อวยพร แล้วก็คุณพ่อ อีพ่อนะครับนะ พ่อสงกรานต์บอกแล้ว โอ้ย ขนลุกครับ ถือคนมาหลายๆ เด้อเฒ่าเด้อ ว่า สโลแกนเพิ่นเด้อครับ ท้องคนท้องเนาะ มากินข้าวหรือยัง สวัสดีครับ ซุปเปอร์เน่งครับ ออนซอนหลานติ มาพาหลานพาลูกมา ครับผม นี่ละ มาซอยสร้างความหัวเราะ พาหลานสาวหลานเหลนไม่ใช่ขาดมานำผู้หนึ่ง เอฟซีเด้อนี่ เอฟซีไหน น้องแพน น้องแพนเด้อ สุดใจเลย แค่กระปุกแล้ว เฮ็ดมาลัยแล้ว เหรียญบ่ว่ากันแล้ววะ ยังก็ เหรียญบาทเหรียญห้าบ่ตีกันแล้ววะ บ่ตีเลย แค่กระปุกแล้ว ทุกบาทก็มีคุณค่านะ บ่าวตุ้ยเป็นเอฟซี มื้อนี้เพิ่นมาในชุดลำเพลิน แม่น เหลืองอร่ามเลยมื้อนี้ ออนซอนหลายครับ มื้ออื่นเปลี่ยนไหม มื้ออื่นสิมีเสื้อผ้าชุดไหม อันพ่อตุ้ยก็จะแซวหนูหลาย อันน้องแพนทำให้เยอะตอนแรกผมเออ เอฟซีไปพาเยอะ ครับ เพราะว่าแต่ว่าซุมครูฝึกอยู่นี่ว่าคือได้เอาชุดแต่มันเยอะไม่น้องใส่ มันบ่มีเนาะมื้อแรกเนาะ ครับ มื้อแรกครั้งแรกเนาะ หนูเซอร์ไพรส์สองชุดครับ ขนลุกครับ เห็นน้องแพนน่ะขนลุกพอดี วิวัฒนาการรวดเร็วปุ๊บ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 เลยครับ เอาขอบคุณท่านหนึ่งครับ บัวตื่นครับ บัวตื่นเวทีครับ อ๋อ น้องแคนดี้ครับ น้องแคนดี้ หลายถือใจเสียออกนะเพิ่นมื้อเนี่ย เอ้ย คักหลายเนาะเสียออก คักหลายเนาะ เอาผู้นี้ครับว่าซะ ลูกชายเจ้าคือโพดโพดแท้เจ๊ โอ้ย โอ้ นี่มันนั่น มันยังบ่นั่น ปิด ยังเปิดอยู่ครับ ไหนๆก็มาพอดีเจอพ่อยุทธครับ สวัสดีครับพ่อ สวัสดีครับ หลังจากไปล่าสุดเนาะ บ่ได้เจอกัน ไปล่าสุดวันเสาร์ บาดนี้ เสาร์ 3 เสาร์ 4 ติ อีพ่อเฮ็ดหยังครับอยู่บัดนี้ เฮ็ดหยังอยู่ครับช่วงนี้ ลง หลัง ลงทาคือก่อน หน้าแหล่มัน สะพ่อพ่อขาวปื้อๆเลยเนาะ แม่นครับ เพราะแม่นสีธรรมชาติ สีธรรมชาติ อีกจัก 2-3 มื้อก็สิมาเอาหญ้าอยู่ท่งนี้ออก ครับพ่อ อยู่พุ่นก็เริ่มแล้วล่ะ หลังจากไล่แล้วก็สิมาเอาหญ้าออก คิดฮอดเด้อพ่อ คิดฮอดพ่อตลอดเด้อ คิดฮอด คิดฮอดซุคน เห็นครับ คือกันครับ เห็นมาอวยพรก็ดีใจ โอ้ย ครับผม พ่อ บาดนี้ ติดตามพ่อแนวใด คู่มื้อนี้ ทางใดครับ ซุมื้อนี่ เพจก็บ่ได้ออก ยูทูบก็บ่ได้ไล่ ตัวนี้ยาก ครับ ยากนำท่งนำทา นำไฮ่นำนา ครับ ก็จังว่าเนาะพี่น้องเนาะ ตอนนี้สู้ไปครับ สู้ไป ก็เป็นกำลังใจให้บ่าวตุ้ยนำ เป็นกำลังใจให้แม่นำ ขอบคุณครับ เบิ่งคลิปเพิ่นตลอด โอ้ย ขอบคุณพ่อ แต่มื้อนี้เฮาดีใจนำบอสเนาะ แม่นครับ ล้านแตก ล้านแตก โอ้โห คักเลย ขอบคุณเอฟซีแฟนคลับ ขอบคุณทุกคนด้วยความฮักความแพงครับพี่น้องครับ คิดอยู่ เฮ็ดจั่งใดเฮาสิมีผู้มาสนับสนุน มีผู้มาเบิ่งเฮาบ่ ครับ แต่ผมว่าล่าสุดอยู่ที่ 7,000 แล้วครับตอนนี้ เมื่อกี้มาขอพรแม่นะ ให้แม่ลูบหัวให้แม่ ที่บอสครับ แตกเลยมันวะ โอ้ย เราก็คิดฮอดอีพ่อนำนะ ว่าขอบคุณพ่อขอบคุณแม่เมื่อกี้ ครับผม พ่อเราเบิ่งอยู่ตลอด ครับ เอา เป็นกำลังใจเด้อ ขอบคุณพี่น้องอีกสู่ผู้สู่คนนะครับพี่น้องครับ นี่ครับพ่อยุทธครับ คิดฮอดครับ คิดฮอดคือกัน นี่แหละครับพ่อยุทธครับ แล้วก็รอรับลิงก์นะครับ จากแอดมินนะครับ ค่อยๆกดเข้ากลุ่ม เอาครับพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ก่อนนะครับเนาะ คลิปหน้าจั่งพ้อกันใหม่เนาะครับเนาะ ขอพรน้ำจิ้มครับ สวัสดีครับ